హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈపీ గెస్ట్ హౌస్ అనమాట. ఇక్కడ ఒక మూవీ కూడా తీశారు, జైతిమ్మ. ఇది ఫారెస్ట్ ఆఫీసర్స్ ఉంటారు ఫ్రెండ్స్. ఇక్కడ ఇదిగోండి, ఇక్కడ చూసారా రూమ్స్ అవైలబుల్ అని చెప్పాను కదా. ఇదిగోండి రూమ్స్. ఇక్కడ ఒక వెబ్సైట్ ఉంటుందన్నమాట రూమ్స్ కోసం. ఆ వెబ్సైట్ని కూడా మీరు లాగిన్ అయ్యారంటే, ఆన్లైన్లో లాగిన్ అయ్యారంటే మీకు తెలుస్తుంది రూమ్స్ గురించి. ఆన్లైన్లోకి వెళ్ళి వెబ్సైట్లోకి వెళ్ళి రూమ్స్కి బుక్ చేసుకోవచ్చు. ఇది ఎక్కడ కూడా ఉన్నాయి చూడండి రూమ్స్. నేను మీకు అక్కడ వాటర్ ఫాల్స్కి వెళ్ళేటప్పుడు చూపించేటప్పుడు ఇట్లా వెళ్తే ఊరు వస్తుంది అన్నాను కదా, అదిగోండి అదే మా ఊరు మామండూరు. చూసారా, మీకే తెలుస్తుంది అడవిలోనే ఊరు అనేసి. ఇలా స్ట్రైట్ ఈ దారి ఊరిలోకి. ఇదే మా మామండూరు విలేజ్. చూస్తుంటేనే తెలిసిపోతుంది అడవిలో ఉండే ఊరే అనేసి. చాలా బాగుంటుంది. ఇలా స్ట్రైట్గా వెళ్తే ఊరు వస్తుంది. మొత్తం ఫారెస్ట్. ఇది మొత్తం మా ఊరికి కొంచెం కూడా లేదు. మా ఊరు ఫారెస్ట్లోనే ఉంటుంది. మా ఊరు కూడా, మా ఇల్లులు కూడా. ఇంకా మనుషులు కూడా వస్తూనే ఉంటారు. నేచర్ కూడా చాలా బాగుంటుంది. ఇదిగో ఇక్కడ కూడా ఇంకా రూమ్స్ ఉన్నాయి, చూపిస్తానండి. ఇంకా రూమ్స్ ఇక్కడ ప్రతి దగ్గర ఒక ఇలా వేసుంటారు, ఒక మోరల్ అనే చెట్ల గురించి. రూమ్స్ కాస్ట్ అదంతా వెబ్సైట్లోనే చెప్తారు. ఫుడ్ కూడా ఇక్కడ అవైలబుల్ ఉంటుంది. అంటే ఇక్కడ కాదు, మా ఊర్లో అవైలబుల్ ఉంటుంది. అది కొన్ని మీకు నెక్స్ట్ వీడియోలో ఫుడ్. ఇక్కడ ఎంట్రన్స్లో మీకు నేను ఒక హోటల్ ఉందని చెప్పాను కదా, అక్కడ ఓన్లీ మీల్సే దొరుకుతాయి. ఊరు మొత్తంలో కదా ఒక్క హోటలే ఉంది, ఫుడ్ హోటల్ అంటే. ఇక్కడ 10 మెంబర్స్కి అలా ఆర్డర్ చెప్తే ఇక్కడ కూడా వండిస్తారు. కానీ ఎక్కువ మంది బయట నుంచి ఫుడ్ తెచ్చుకోవడానికి ఇష్టపడుతూ ఉంటారు, తెచ్చుకుంటారు. ఇక్కడ వచ్చి బాత్రూమ్స్ అండ్ టాయిలెట్స్. ఇది ఇంకొక రూము. మొత్తం ఇది అక్కడ ఒక రూమ్. ఇదిగోంటి రూమ్స్. ప్రజెంట్ అయితే క్లోజ్ చేస్తున్నారు. ఎవరైనా వచ్చి అడిగితే రూమ్స్ ఇస్తారు. దగ్గరే ఉంటున్నాయి, కొంచెం పక్కనే రూమ్స్. ఇదిగోండి మనుషులు కూడా వస్తున్నారు, చూడొచ్చు మీరు. ఆఫ్టర్నూన్ నవ్వే కొన్ని మనుషులు వస్తూనే ఉంటారు ఇక్కడికి. ఇదిగోండి ఇక్కడ ఇంకొక రూమ్ ఉంది. ప్రజెంట్ అయితే ఇక్కడ ఎవరు లేరు, అన్ని క్లోజ్గానే ఉన్నాయి రూమ్స్ అన్నీ. మీరు ఆన్లైన్లో బుక్ చేసుకోవచ్చు మీకు కానీ కావాలంటే రూమ్స్. మీరేం కావాలన్నా విలేజ్లోకి వెళ్తే టిఫిన్స్ అవి దొరుకుతాయి. మీరు మార్నింగ్ టిఫిన్స్ అయితే విలేజ్లోనే దొరుకుతాయి, వెళ్ళి తినచ్చు. జ్యూస్, స్నాక్స్ ప్రతిదీ విలేజ్లో ఉంటుంది, అందరూ వెళ్ళి తీసుకోవచ్చు. ఇక్కడ నుంచి టాయిలెట్. ఇది కిందకు వెళ్ళేదారు మనము. ఇలా వెళ్తే ఈ రూమ్ బుక్ చేసుకున్న వాళ్ళైతే ఇలా వెళ్ళిపోవచ్చు. అక్కడైతే మనం ఇంటికి వెళ్ళిపోవాలంటే ఇలా వెళ్ళిపోవచ్చు డైరెక్ట్గా. మనం రూమ్ చూసుకొని వెళ్దాం. ఇది ఇంకొక రూమ్ అన్నమాట. ఇక్కడ కూడా సేమ్ అన్నీ అవైలబుల్ ఉంటుంది. ఇలా ఉంటుంది ఫ్రెండ్స్. ఏసీ అయితే పాడైపోయింది. ఇలా బెడ్ ఉంటుంది, డబుల్ కాట్ బెడ్ ఉంది, ఫ్యాను ఆర్ ఏసీ. ఇవి విండోస్ అన్నమాట.
ఫ్రెండ్స్ ఇదైతే రిపేర్లో ఉంది ప్రెజెంట్. ఇలా ఉంటుంది చుట్టూరు ఫుల్ ఇలా కమ్మితో ఇలా కట్టేసుంటారు వాళ్ళలాగా. ఫ్రెండ్స్ మనకి లోపల ఒక డోర్ చూపించాను కదా, అది బాత్రూమ్. ఇది బాత్రూమ్కి వస్తుంది ఇది బ్యాక్. ఇది చుట్టూరు అడవి బాగుంటుంది కదా, అడవి మొత్తంలో ఇలా ఒక చిన్న ఇల్లు కట్టుకుంటే రూమ్స్ ఇంతకంటే ఇంకా బాగుంటాయి ఫ్రెండ్స్, కానీ ఇది రిపేర్లో ఉంది కాబట్టి ఇలా ఉంది. ఇప్పుడు మనం ఇంకొక రూమ్ చూద్దాం ఫ్రెండ్స్, పదండి. అది కూడా సేమ్ రిపేర్లోనే ఉంది. ఇది పై బంగ్లా పైన, ఇది కింద. నేను పైన చూపించిన రూమ్స్ మాత్రం బాగున్నాయి, కానీ అవి నాట్ ఓపెన్లో ఉన్నాయి కాబట్టి చూపించలేదు. ఇవైతే రిపేర్లో ఉన్నాయి కాబట్టి చూపిస్తాను. ఇది కూడా రిపేర్లోనే ఉంది, రండి చూద్దాం. మనం చూసాం కదా దాని చుట్టూ ఒక ఇది లాగా వాళ్ళలాగా కట్టున్నారు కదా. ఇక్కడ వచ్చేసాం, మేము గెస్ట్ హౌస్ నుంచి కిందకి డౌన్కి వచ్చేసాము. ఇది పైన గెస్ట్ హౌస్కి వెళ్ళే దారి. ఇలా వచ్చు, అలాగే ఇలా నేరుగా కూడా మనం వచ్చాం కదా ఆ దారిని కూడా వెళ్ళిపోవచ్చు. ఇది పైకి వెళ్ళొచ్చు. ఇది ఫ్రెండ్స్ మా గెస్ట్ హౌస్ వీడియో. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇది మా ఊరు దారి. థ్యాంక్ యూ ఫర్ వాచింగ్.